Haino hai BSF jawan rokni phaising rubber bagan soksawi rwmani koksilsamung kasawi phaikha patimung Asrambari amchaio. Paithago fire service ni adongrok phai hor bwtharmani bai yaphao phaikha horjlai. Koktwmani bisingtwi rubber bagan khamjaknai nokphang Nikhil Chandra Das sawi khwnarwkha, BSF jawanrok laithangnai salo swkangbo Nikhil Chandra Das ni rubber bagano soksawi rwnani chaitokmani koktwma kasai phaikha. Phiyaba srang salo hwnkeno haino hai rubber bagan soksawi rwmani koktwma. Patimungo hor khamwi 50 buphang deramungo kwlaikha. বিএসএফ এর 69 নম্বর ব্যাটালিয়ন, তার সঙ্গে আমার এই বাগানটা, রাবার বাগানটা গতবারও এমনভাবে আগুন দিছে, আগুন হয়ে ঢুকছে, এরপরে সব ইয়ে করে নিবানো হয়েছে। এবারও কয়েকদিন আগে আবার আগুন দিছে, এরপরে জানানো হয়েছে, তাড়াতাড়ি আয়া ধরো, কিছু নিবানো হয়েছে। ওখানে আবার আজকে আগুন দেওয়া হয়েছে, দিয়া একবারে বাতাসে পুরা আয়া আমার বাগানের প্রায় 50টা গাছের মতো সব পুইরা ইয়ে করে নিছে। তারা আয়া নিবাইছে নি আগুন? ফায়ার সার্ভিস আয়া ওখানে জল টল দিয়া এদিকে নিবাইছে। বিএসএফ গাছ সব নষ্ট করে নিছে। বিএসএফ। বিএসএফ আগেও একবার কওয়া হয়েছে বিএসএফ, তারপরে কয়েকজন আয়া ইয়ে করছিল, কিন্তু এই আজকে তো লাগাইয়া দেওয়ার পরে আর কয়টা নাগাদ? তো আসামবাড়িতে এই তো বাগান পুড়ছে, আমরা খবর পাইছি। তে আইছি, আমরা দেখছি মোটামুটি গেছে 40-50টা গাছ নষ্ট হয়ে গেছে। এটা কেমনে আগুনটা লাগছে? আগুনটা তো কেমনে লাগছে এখন তো বুঝা যাইতেছে না এটা। আমরা তো আইছি পরে তো মোটামুটি আমরা তো এটা জানি না কেমনে লাগছে। Paithago fire service tei amchaini lukurokni chubachu bai yaphao phaikha horjlai. Patimungno kitingwi kisasa jorani bagwi nukjakha uphla kaphla. Bureau Report, Chini Khorang.